นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ เอามือลง แม่ออก ตกกระเทือนก็นอนซะไปยังละแม่ออก ผู้นอนก็นอนเถียดไปโลดยังเนาะ แม่ออกก็นอนฟังโลดไปยังเนาะ เมื่อย ขย้อนครูบาอาจารย์เพิ่น มันเป็นงานเจ้าของจั่งฮู้ว่าเมื่อย ไปซอยครูบาอาจารย์เพิ่นหาวดงๆ อยู่ได้ล่ะ เวลาของเจ้าของมามันตุ่มมันลุ่มนะ เอ๊ะ สังเกตเบิ่งเนาะ แม่ออกเนาะ เวลามีเหตุหยังเกิดขึ้นภายในเฮือน ภายในบ้านของเฮาเนี่ย อย่างเช่นว่าลูกตายเสีย เมียตายจาก เฮ็ดหยังบ่เปลี่ยนดอกเจ้าภาพเนี่ย เฮ็ดจุโลอยู่ คิดไปหม่องหั้นก็ตันไปหมดเอาโลด คิดไปหม่องนี้ก็ตัน อาศัยผู้อื่นเฮ็ดให้ บางเทื่อก็มีแต่แนวสิเฮ็ดหั้นนะ แต่มันหากเฮ็ดบ่ได้อะ เพราะว่ามันหลายอย่างประดังเข้ามา จั่งว่าเพิ่นให้ตั้งสติดีๆ แล้วก็มีคนแนะ เคยเข้ามาบ้านกกกระท้อน บ้านแก้งหิน แม่ออก ประมาณอาทิตย์ที่ผ่านมานี่ล่ะ นอนเคิ่งหลับเคิ่งตื่นอยู่ ตื่นขึ้นมาประมาณ 6 โมง มาเปิดเบิ่งโทรศัพท์ เปิดเบิ่งโทรศัพท์ เห็นรถปิ้นอยู่ละงังละ เอ้า มันเรื่องจริงหรือเรื่องปลอมน้อ บัดนี้วะ ฟังไปฟังมา มาซอยอันขนข้าวแหน่ ว่าซั่นว่า มาซอยขนข้าวแหน่เด้อ ว่าซั่น น้ำท่วมบ้านน้ำจันทน์ ว่าซั่นว่า เอ้า มันแม่นอีหลีหยัง มันเรื่องหยังน้อ บัดนี้วะ จับวิทยุได้แล่นมาโลด สู้ๆ ว่าซั่นดอก ลุกแม่วะ บ้านน้ำจันทน์ บ้านห้วยปุก บ้านอิหยังต่างๆ นี่ คันมันได้ท่วมเนี่ย มันสิท่วมหมดเด้ ว่าซั่นดอก เด็กน้อยก็แล่นหาเรือกัน แล่นหาเรือ ว่าสิมาซอยบ้านน้ำจันทน์ สิมาซอยบ้านตากแดด ว่าซั่นว่า มาซะก่อนวะ มาพัดบ่ฮอด แม่ออก มาบ่ฮอดจ้อย แล่นออกทางบ้านโพนงาม แล่นออกมาบ้านทรายขาว มาพัดมาตกอยู่บ้านกกซ้อหั่น หมูกำลังแตกฮัง แม่ออก อย่าฟ้าวไป ว่าซั่น หน่วยกู้ภัยนั่น อย่าฟ้าวไป ว่าซั่น มาซอยข่อยก่อน ว่าซั่น หมูเพิ่นประมาณ 30 โต แม่ออก กำลังน้อยน้ำองลงองลงไป มาซอยทั้งพี้ก่อน ว่าซั่นว่า เด็กน้อยก็โดดลงเรือได้ โดดลงรถได้ ไปซาวขาหมูได้ตัวหนึ่ง แม่ออก นอกนั้นลอยองลง ตายหมดเอาโลด อันตัวซาวขาได้ก็ตายคือกัน โอ้ย แล้วเป็นตาเหลือโตนแท้เนาะ ซั่นดอก ซอยทั้งพุ้นแล้ว อยู่ทางบ้านโพนงามแล้ว ได้ก็บ่ทันได้ดีปานใดดอก ไปซอยเขาม้างเล้า น้ำสิท่วมเขา แต่เป็นตาเหลือโตน ก็ไปยืนเบิ่งซื่อๆ นะ แม่ออกเอ้ย มันมาเวลามันเร็วเนาะ อันไปแบกกระสอบเขา อันกระสอบเขาซอยเขาลง เอาขึ้นไปไว้ที่สูง เสร็จสรรพเรียบร้อยแล้วก็ ต่อจากหั้นก็เลยสิแล่นมาซอยบ้านพี่น้องบ้านนาซำแซง ได้ยินข่าวว่าบ้านนาซำแซงท่วม แล่นออกมาบ้านนาซำแซง มาอยู่ฝั่งพี้ แม่ออก ข้ามไปก็บ่ได้ ส่ำไปยืนเบิ่งเขาซื่อๆ เฮ็ดโจโลอยู่ น้ำท่วมบ้านนาซำแซง โอ้ย เนาะว่า ไปทางบ้านน้ำจันทน์บัดนี้วะ แล่นไปทางบ้านน้ำจันทน์บัดเนี่ย แล่นไป ไปคาบ้านน้ำจันทน์อีกแล้วบัดเนี่ย น้ำท่วมทางเข้าไปอีกบ่ได้อีก โอ้ย วะ ภัยธรรมชาติเนาะ แม่ออกเนาะ มาถึงเวลาจริงๆ ก็จักสิซ่อยกันจั่งใดล่ะ ก็ได้แค่มาขนข้าวขนของ รักษาชีวิตรอดเป็นยอดดีเนาะ รักษาชีวิตรอดเอา เพราะว่าสมบัติพัสถานภายนอกเป็นตาหลือโตนซาด บัดนี้สิกลับ ประมาณบ่าย 2 สิฟ้าวไปเผาศพตากู้ภัยคือกัน อยู่วัดพระครูเพิ่นนี่ล่ะ สิฟ้าวไป มาก็มาบ่ออก มาบ่ได้อีกนะ แม่ออก มาติดอยู่บ้านเหล้าอีก ได้แล่นโค้งคืนเมือ โค้งไปบ้านทรายขาวคือเก่า แล่นมาบ้านเหล้าบ่ได้อีก แล่นโค้งคืนเมือ โค้งมาทางเก่าพี้ ออกจากหั่นมาก็เลยสิกลับ ก็เลยแล่นมาทางบ้านแก่งหินเนาะ บัดนี้น้ำตั้งแต่พุ้นมา บัดมาท่วมมาบ้านแก่งหินเท่านั้น ก็เลยบ่ได้เมือจ้อย เห็นพี่น้องบ้านแก่งหินพากันแล่นเล่นนำน้ำองลงองลงอยู่ มาเห็นแล้วก็ได้ โอ้ย บาง 3-4 มื้อก็ได้มาแจกของอยู่ ออกจากของพระครู พระครูเพิ่นพามาแจกข้าวกล่อง ต่อจากนั้นก็มีมูลนิธิต่างๆ ของไอ้บิณฑ์ บรรลือฤทธิ์เพิ่น เพิ่นก็โทรหา พากันเอาข้าวเอาของมาแจก มาซ่อย อันพี่น้องบ้านแก่งหินแหน่ บ้านนาซำแซงแหน่ บ้านเหล้า แล้วก็บ้านน้ำจันทน์ ไปเบิ่งน้ำท่วมอยู่พุ้นล่ะ ไปเบิ่งฮอยมัน เห็นแล้วก็เป็นตาหลือโตนซาด เบิ่งแล้ว นี่ล่ะคือสมบัติเนาะ แม่ออกเนาะ สมบัติน้ำท่วมพัด สุดท้ายท้ายสุดก็เอาหยังไปบ่ได้ นี่เขาเอิ้นว่าสมบัติทรัพย์ภายนอก ตกน้ำมันก็ไหล ตกไฟมันก็ไหม้ ยายอันหนึ่งเอาข้าวไปแจก อาจารย์งามได้ฮ้องไห้นำอีกละ อาจารย์งาม อยู่วัดโพธิ์บัง เอาข้าวกล่องไปแจกเพิ่น โอ้ย ว่าซั่นว่า บ่ได้กินข้าวมา 2 มื้อแล้ว ว่าซั่นว่า เนี่ย เบิ่งแหน่ ห่อเงินนะ ว่าซั่น 20,000 นะ ว่าซั่นว่า ลอยไปนำน้ำซื่อๆ ว่าซั่นว่า เก็บมาทั้งชีวิตผู้เฒ่า เอาไว้ใช้ คนบ้านนาซำแซง อยู่ข้างๆ โรงเรียนน่ะ แม่ออก ห่อเงินเพิ่น ไหลองลงไปจั่งใดบุนี่ ไปนำน้ำจ้อย อาจารย์งามเพิ่นเป็นคนเห็นแนวนี้บ่ได้ตั๊ว แม่ออก อาจารย์งามผู้เพิ่นมานำนะ เพิ่นเป็นคนเห็นแนวนี้บ่ได้ เที่ยวหนึ่งไปอำเภอหนองหิน แม่ออก ไปธุระ ขากลับ ขากลับก็เลย นี่มีอุบัติเหตุอยู่ทางหน้า ก็เลยแล่นไปเบิ่ง แล่นไปเบิ่งก็เลยเอารถไปจอดไว้ เปิดไฟวาบวาบไว้ คันสิลงไปก็อยากอายคน ก็เลยใส่อาจารย์งามลงไป ลงไปเบิ่ง ลงไปเบิ่งดูอาจารย์งาม ว่าซั่นดอก เพิ่นเป็นหยัง ว่าซั่นดอก คือได้ยินวิทยุเขาเอิ้นว่ามอเตอร์ไซค์ชนรถหกล้อ คือจั่งว่าบาดเจ็บขาหักพุ้นเด้ ว่านอนโอกๆ อยู่ทางหลังพุ้นน่ะว่า ใส่เพิ่นลงไป พอเพิ่นลงไปแล้วบัดนี้แม่ออก แทนที่สิมาดีๆ เด้ มาฮอดข้อยเนาะ เทิงฮ้องเทิงไห้เทิงน้ำตาไหล โอ้ย ว่าซั่นว่า อย่าให้เราเป็นหยังเด้อ ว่าซั่นว่า เป็นตาหลือโตนแท้ ว่าซั่นว่า รักษาเราดีๆ เด้อ อย่าให้เราขาหักขาเพเด้อ ว่าซั่นว่า เอ้า ให้ไปเบิ่งดีๆ มารายงานเฮาสิดื้อ วิทยุเอิ้นซุมกู้ภัยหนองหินมาเบิ่งซั่นดอก ลงไปแล้วเทิงฮ้องเทิงไห้หลือโตนเขา แล้วใจอ่อน อาจารย์งามนะ เพิ่นมาเห็นน้ำท่วมมื้อหั้นคือกันล่ะ เพิ่นมาเห็นพี่น้องน้ำท่วม ใจอ่อน ฮ้องโฮขึ้นซั่นแล้ว เมือวัดก็ยังน้ำตาย้อยอยู่ เมือฮอดวัด มาเห็นยายนี่ล่ะ มาเห็นยายอันที่ว่าเงินหมื่นหายนี่ล่ะ เงิน 2-3 หมื่นเก็บมาไว้ ลูกเต้าเหล่าหลานเขาให้เทื่อละ 5 บาท 10 บาทก็เก็บไว้ เอาใส่พกใส่ห่อไว้ล่ะ บัดนี้น้ำมา ไหลองลงองลงไป ซ้าวนำก็บ่ทัน มันมาไวไปไว ก็เลยบ่ เอาบ่ได้ ก็เลยหายไปจ้อย นี่คือสมบัติปัสถานภายนอก แม่ออก มันเป็นแนวนั้น เพิ่นว่าแปลงสินทรัพย์ทางนอกให้กลายเป็นทรัพย์ภายใน ทรัพย์ภายในคือเฮานี่ล่ะ มาเฮ็ดอยู่จั่งซี้ล่ะ แม่ออกเอ้ย นี่ล่ะเขาเอิ้นว่าทรัพย์ภายใน ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ขันติบารมี สัจจะบารมี อธิฐานบารมี ศีลบารมี มีขั้นต้น ขั้นกลาง ขั้นละเอียด ศีลปรมัตถบารมี นี่เฮามาเฮ็ดอยู่จั่งซี้ล่ะ เขาเอิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ เขาเอิ้นว่าทรัพย์ภายใน ทรัพย์ภายในเนี่ย เขาเอิ้นว่าบุญ มันจะดลบันดาล เนรมิตให้เฮาเป็นไปต่างๆ เพราะว่าหม่องแดนตัดสินมันอยู่ในโลกมนุษย์ของเฮาเนี่ย หม่องอื่นก็เฮ็ดบ่ได้เด้ แม่ออก หม่องอื่นเป็นแค่เป็นผู้เสวยกรรม คันเป็นสัตว์เดรัจฉานก็เป็นผู้เสวยไปแล้ว บาปบ่ฮู้ บุญบ่ฮู้ แต่สมมุติว่าไปเป็นเปรต เป็นอสุรกาย เป็นสัตว์เดรัจฉาน ไปเป็นนรก นั่นเขาเอิ้นว่าไปเสวยกรรม ไปเสวยกรรม บัดนี้คันสูงขึ้นไปกว่านั้น ออกจากภพภูมิของมนุษย์ไปแล้ว ก็ไปเป็นเทพบุตรเทวดา ชั้นเทพชั้นพรหมขึ้นไปแล้ว เขาก็เอิ้นว่าไปเสวยกรรม ไปเสวยบุญดี ไปเสวยบุญทางดี อันนั้นเขาก็เอิ้นว่าเป็นผู้ที่มีบุญ อันนั้นก็ตกน้ำบ่ไหล ตกไฟบ่ไหม้คือกัน แต่ว่าก็เฮ็ดบ่ได้ บ่คือมนุษย์เด้ มนุษย์ของเฮาเนี่ยเกิดมาได้พบพ้อพระพุทธศาสนา ถือว่าเป็นบุญเป็นวาสนาอย่างสูง แม่ออก เกิดมาได้มาพบมาพ้อพระพุทธศาสนา มีครูบาอาจารย์แนะนำพร่ำสอน เกิดอยู่ในปฏิรูปประเทศสวาโส เกิดอยู่ในประเทศที่สมควร แม่ออก เกิดอยู่ในประเทศที่อุดมสมบูรณ์ ถ้าสมมุติว่าเฮาก็มีบุญอยู่ เกิดขึ้นมาเป็นภพภูมิมนุษย์อยู่ แต่ว่าหากบุญก็บ่สมประกอบเด้ แม่ออก บุญบ่เต็ม บุญที่เฮาเฮ็ดเฮาสร้างไว้เนี่ย ก็ได้เกิดมาเป็นมนุษย์อยู่ มันเป็นหยัง แต่ว่าบ่ได้อยู่ในปฏิรูปประเทศสวาโส บ่ได้อยู่ในดินแดนที่มีพุทธภูมิ ไปเกิดไปขานอยู่ในประเทศเคนยา ไปเกิดไปขานอยู่ในประเทศแอฟริกา เฮ็ดจั่งใดยาย ตาเหลื่อมๆ แมงวันตอมเพิงๆ หาเสื้อนุ่งก็บ่มี ตัวจ่อยๆ แข้วก็พอแข้ว ยิ้มขึ้นมาจั่งฮู้ว่าคน หาข้าวหาน้ำสิกินก็บ่มี เขาก็บ่อยากเกิดเด้ แม่ออก แต่ว่ากรรมบันดาลให้เป็นไป เขาก็บ่อยากเกิด เขาก็บ่อยากเกิดไปเป็นคนจั่งซั้นดอก แต่ว่าเฮานี่ โอ้ย สารพัด เกิดอยู่ในผืนแผ่นดินไทย อิหยังเหี่ยลงดินก็สามารถเก็บกินได้ บ่ดนบ่นานก็เกิดงอกเงยออกมาเป็นผลหมากรากไม้ให้เฮากิน บ่หนำซ้ำตื่นยามเช้า ตักบาตรจังหัน บุญกลางวันให้แต่งเพลค่อยค่ำ บุญยามค่ำให้เข้าวัดฟังธรรม เฮาก็ยังเห็นพระสงฆ์องค์เขาเจ้า พระภิกษุสามเณรตื่นยามเช้าก็ยังเป็นลานบุญให้เฮาได้ทำอยู่ บ่หนำซ้ำก็ยังมีพ่อแม่ครูบาอาจารย์คอยชี้แจงแสดงเหตุ คอยบอกคอยสอนในเรื่องบาปเรื่องบุญคุณโทษ บาปบุญให้หวนฮู้ นี่ ถือว่าเฮาเป็นบุญได้แม่ออก ถือว่าเป็นบุญเป็นวาสนาของเฮา ดังนั้นอย่าสู่พากันปล่อยโอกาส ปล่อยระยะเวลาโดยเสียไปโดยเปล่าประโยชน์ เฮาเกิดมาพบพ้อพระพุทธศาสนา บอกหลายเทื่อ ครูบาอาจารย์เพิ่นเคยเว้าหลายเทื่อว่า 100 ปีก่อนบ่มีเฮา อีก 100 ปีข้างหน้าก็สิบ่มีเฮาได้แม่ออก ในช่วงขณะที่เฮายังมีชีวิตอยู่ เฮ็ดจั่งใดน้อ บุญเฮามีหรือบ่ ทานเฮามีหรือยัง รักษาศีลเฮาได้เฮ็ดหรือยัง ประพฤติปฏิบัติธรรมเฮาได้เฮ็ดหรือยัง เฮ็ดขวนขวายไว้ ใส่ตนใส่โตไว้ ตัวนี้ล่ะจะเป็นทรัพย์ เขาเอิ้นว่าแปลสินทรัพย์เป็นทุน เป็นอริยทรัพย์ ทรัพย์ตัวนี้ตกน้ำบ่ไหล ตกไฟบ่ไหม้ มันจะติดตนตามตัวเฮาไป คันเฮามีทรัพย์แล้วมันก็ไปเฮ็ดหยังก็ได้นะแม่ออก คือเฮามีเงินนี่ล่ะ สิเอาไปซื้อที่ซื้อทาง อยากได้หยังเฮาก็ไปซื้อเอา เฮาก็ไปซื้อ ก็เปรียบเสมือนโลกภายนอกเฮานี่ล่ะ บุญก็คือกัน สามารถที่จะดลบันดาลให้เฮาบ่เป็นตาทุกข์มันก็บ่ทุกข์ เป็นตาเจ็บตาไข้ตาป่วย มันก็มีส่วนบุญที่เฮาเฮ็ดสั่งสมไว้นั่นล่ะ มันคอยดลบันดาลมาหนุนให้ จนกระทั่งสิ้นชีพดับขันธ์ลงไป ลมดับไฟมอดน้ำเน่าดินพัง บ่สามารถที่จะจีรังยั่งยืนอยู่ได้ ลมมันดับ สังเกตเบิ่งคนตาย คันคนตายเฮาไปคลำเบิ่งคิงนะ มันสิสิ้นลมหายใจซะก่อน คนตาย ตายบ่ได้ตายอยู่ไกลเด้ แม่ออก ตายอยู่ลมหายใจหั่น ลมมันดับ พอลมดับเสร็จสรรพเรียบร้อยก็ไฟมันมอด เฮาไปคลำเบิ่งคิงมันก็สิเย็น ลมดับไฟมอดน้ำเน่า คนตายบ่เกิน 3 มื้อมันสิขึ้นอืด มันสิพองขึ้นเฮ็ดอึ้งลึงก็แม่ออก ลมดับไฟมอดนะ ก็เอิ้นว่าไฟมันมอดแล้ว น้ำมันเน่า น้ำมันก็สิเน่า น้ำเลือด น้ำหนอง น้ำหยังต่างๆ อยู่ในสารพางร่างกายของเฮา มันก็สิเริ่มเน่า มันสิบ่ทรงสภาพอยู่ได้แล้ว มันเริ่มเน่า น้ำเน่าดินมันก็สิพัง มันบ่เกินอาทิตย์แล้วแม่ออกเอ้ย 5 มื้อ 10 มื้อมันก็เริ่มไปละ น้ำเน่าดินพัง มันก็ย่อยสลาย มันก็พร้อมที่จะย่อยสลายไป นั่นคือสารพางร่างกาย บ่สามารถจะจีรังยั่งยืนอยู่ได้ ลมดับไฟมอดน้ำเน่าดินพัง ย่อยสลายคืนไป ย่อยสลายออกไป นั่นน่ะเขาเอิ้นว่าสังขาร เป็นสิ่งที่ทรงไว้ เกิดขึ้นแล้วก็ตั้งอยู่แล้วก็ดับไป นั่น บ่อยู่นำเฮาได้นาน ก็อยู่กันแค่นี้ล่ะ อีก 100 ปีต่อไปก็บ่มีเฮาจ้อย คิดแนวนี้แม่ออก มันจะค่อยจะเป็นผู้ที่จะบ่ประมาท บ่ประมาทในการที่จะสร้างน้ำทำบุญ บ่ประมาทในการที่จะรักษาศีล บ่ประมาทในการที่จะเจริญเมตตาภาวนา คันเฮาบ่คิดจั่งซี้ มันจิตใจเฮามันบ่อันนี้เด้ แม่ออก บ่ฝักใฝ่ตั๊ว คิดแนวนี้อยู่เรื่อย คิดถึงความตาย คิดถึงความแก่ คิดถึงความเฒ่า ความชราภาพ มันไปอยู่เรื่อย มันแสดงธรรมให้เฮาเห็น ผมที่เคยดกดำมันก็เริ่มหงอก แข้วที่เคยอยู่นำเฮามันก็เริ่มหลุดเริ่มร่วงไป เริ่มหล่อนไป หนังที่เคยเต่งตึงมันก็เริ่มหย่อนเริ่มย่านไป ตาที่เคยเห็นฮุ่งเห็นเฮืองมันก็เริ่มที่จะมืดจะมัวไป นั่นเขาเอิ้นสัจธรรมแม่ออก นั่นล่ะเขาเอิ้นศึกษาธรรมะ สิไปศึกษาทางใด ศึกษาอยู่นี่ อยู่ในกายนครเฮานี่ล่ะ ศึกษาอยู่ในกายนครเฮาเนี่ย อยู่ในธาตุสี่ขันธ์ห้า ดินน้ำลมไฟเฮานี่ ศึกษาเอา คันเฮาพินิจพิจารณาอยู่เรื่อย เฮาจั่งค่อยจะเป็นผู้ที่บ่ประมาท ประมาทในการที่จะสร้างน้ำทำบุญ ประมาทในการที่จะละชั่ว บ่ประมาทในการที่จะสร้างคุณงามความดี บ่ประมาทในการที่จะเจริญเมตตาภาวนา สิ่งเหล่านี้ล่ะเขาเอิ้น แม่นสิพระพุทธเจ้าเพิ่นสิเกิดมาอีกจักองค์ เพิ่นก็มาสอนเรื่องนี้ล่ะแม่ออก สอนให้ละชั่ว สอนให้ทำดี สอนให้เฮาทำจิตใจให้ขาวสะอาดนี่ล่ะ พระพุทธเจ้าเพิ่นมาสอนเรื่องนี้ มาสอนหมู่ไทเฮาเรื่องนี้ล่ะ หมู่ไทเฮาก็เก็บน้อมนำเอาไปประพฤติ เอาไปปฏิบัติ สั่งสอนจิตใจของเจ้าของอยู่เรื่อย มาวัดมาวา จั่งว่าครูบาอาจารย์เพิ่นเอิ้นพ่อออก เอิ้นแม่ออกเนี่ย บ่ผิด คำว่าพ่อออกแม่ออกเนี่ย ก็คือหมายถึงว่าออกจากบาป ออกจากกรรม ออกจากเฮือน ออกจากซาน ครูบาอาจารย์เพิ่นมาวัดมาวาเนี่ย เพิ่นมาบวชอยู่ในพระพุทธศาสนาเนี่ย เพิ่นเห็นพ่อออก เห็นแม่ออก มาจั่งหอกจั่งหันเนี่ย เพิ่นเอิ้นมาตั้งแต่คนโบราณอีสาน เพิ่นเอิ้นว่าพ่อออก เอิ้นว่าแม่ออก ออกจากเฮือน ออกจากซาน ออกจากบ้าน สมบัติพัสถานเนี่ย เพิ่นออกจากบาปออกจากกรรม เพิ่นเอิ้นว่าพ่อออก เอิ้นว่าแม่ออก ก่อนที่มันจะออกอีหลี แม่ออก ครูบาอาจารย์เพิ่นชวนจั่งซี้ล่ะ ชวนออกมาวัดมาวาเด้อ มื้อนี้มีบุญอยู่ที่วัดพุทธบารมี มีบุญผ้าป่าท้ายกฐิน มาเจริญเมตตาภาวนา มาฟังเทศน์ฟังธรรมนำกัน นี่ล่ะเขาเอิ้นว่าเพิ่นชวนให้ออก บอกจักหน่อย แต่ก่อนบาง 2-3 ปีก่อน เพิ่นก็ชวนให้ไปพุ้นล่ะ ไปเดินธรรมยาตรา นั่นก็เพิ่นก็ชวนให้แม่ออก นั่นก็ชวนให้ออกคือกัน ก่อนมันสิออกอีหลี ก่อนมันสิจะออกอีหลีเด้ ก่อนมันสิจะออกอีหลี คันมันออกอีหลีแล้วบัดนี้ เฮาบ่ทันได้เตรียมตนเตรียมโตติล่ะ เฮาบ่ทันได้เตรียมตนเตรียมโตแล้วเฮ็ดจั่งใดล่ะแม่ออก เฮาต้องมาเตรียมตัว ต้องมาเตรียมไว้ เตรียมจิต เตรียมใจ เตรียมกายของเฮา เตรียมแบงก์ คือครูบาอาจารย์เพิ่นว่า อาจารย์มหาเพิ่นบอก เตรียมแบงก์ เตรียมเงิน เตรียมทอง เตรียมข้าวของ เตรียมเสบียงกัง นี่เขาเอิ้นว่าเตรียม คือเฮานั่นแหละมาเตรียมซั่นเนาะ ระลึกนึกถึงยามใดก็ โอ้ย ภูมิใจ บุญบ้านนั้นเฮาก็ได้เฮ็ดนำเพิ่น เจริญเมตตาภาวนา เพิ่นมีบุญปฏิบัติธรรมอยู่พุทธบารมี ครูบาอาจารย์เพิ่นมาจัดบุญจัดงานก็ได้มาฟังเทศน์ฟังธรรมนำเพิ่น มันอาจจะเหน็ดจะเหนื่อยในช่วงขณะที่เฮาประพฤติปฏิบัติอยู่หั่น คือเดี๋ยวนี้ล่ะแม่ออก คือเฮามานั่งอยู่นี่อาจจะเจ็บขาเจ็บแข้ง ปวดแข้งปวดขา แต่ว่ามันผ่านไปจักเดือน 2 เดือนไปพุ้น เวลาเฮาระลึกนึกถึงยามใดมันสำบายใจ ว่าเฮาก็ได้เฮ็ดได้ทำนำเพิ่น นั่นเขาเอิ้นว่าบุญ แต่ตรงกันข้ามบัดเนี่ย ตรงกันข้าม อันใดที่มันแทงหัวใจเฮาอยู่ปั๊บปั๊บนั่นน่ะ แทงหัวใจเฮาอยู่ปั๊บปั๊บนั่นเขาเอิ้นว่าเป็นบาป เขามีงัวน้อยอยู่ตัวหนึ่ง เขากำลังสิตกพูดกัน มันขาดอยู่ประมาณ 50 บาทนี่ล่ะแม่ออก ขาดอยู่ 50 บาท เขาตกพูดกัน มันตกพูดบ่ลงโต เฮาก็เลยย่างไปพ้อ ย่างไปพ้อ เฮาก็เลยไปตื่มให้เขาซะ 50 บาทนั่น ผลสุดท้ายงัวตัวนั้นก็เลยตายย้อนเฮาจ้อย นั่นเขาเอิ้นว่ายอดบาปนะแม่ออก นั่นเขาเอิ้นว่ายอดของบาป คันบ่มีเงิน 50 บาทเฮาน่ะ งัวตัวนั้นก็เลยสิบ่ได้ตายย้อนเฮาจ้อย คือเห็นยามใดก็แทงหัวใจอยู่ปั๊บปั๊บน่ะ นั่นเขาเอิ้นว่ายอดบาป ยอดบุญ ยอดบุญคือหยังแม่ออก ยอดบุญก็คือนี่ล่ะ มื้ออื่นเนี่ย มันขาดอยู่ 40-50 บาทเนี่ย มันขาดอยู่ประมาณ 40-50 บาท มันก็สิครบแสนครบล้าน หรือครูบาอาจารย์เพิ่นกำลังเฮ็ดห้องน้ำห้องสุขา เฮ็ดสะลุ่มสะลาหยังต่างๆ มันขาดแค่กระเบื้องอยู่สองแผ่น แผ่นหนึ่งจั่งซี้ เพิ่นมุงอยู่มันบ่ทันแล้ว เฮ็ดโจงโป้งอยู่จั่งซี้ เฮาก็ไปตื่มให้เพิ่นซะ เห็นโรงครัวกระเบื้องเพิ่นมันถืกลมพัด มันปลิวออกไปแผ่นหนึ่งจั่งซี้ หลายปีดีดักก็บ่ซ่อมบ่แปลงจักเทื่อ เฮาไปเห็น เฮาก็เลยซื้อกระเบื้องแผ่นนั้นมาตื่มให้เพิ่น มาซ่อมให้เพิ่นซะ ก็เลยแล้ว นั่นเขาเอิ้นว่ายอดของบุญเด้แม่ออก ยอดของบุญ ไปตื่มบุญเพิ่นให้มันเต็ม ไปตื่มบุญเพิ่นให้มันเต็ม คือมื้ออื่นนี่ล่ะ เพิ่นจะมีการทอด มันขาดตกบกพร่องอยู่ มันก็ตื่มลงไป นั่นเขาเอิ้นว่ายอดของบุญ เฮ็ดไว้ ครูบาอาจารย์เพิ่นพาเฮ็ด เพิ่นก็เฮ็ดของเพิ่นเด้ คิดว่าบวชเข้ามาในพระพุทธศาสนาบ่เฮ็ดบ่แม่นเด้ ศีล สมาธิ ปัญญานี่เป็นหน้าที่ของพระภิกษุสงฆ์สามเณรคือกันเด้ เพิ่นก็เฮ็ด เพิ่นก็ประพฤติ เพิ่นปฏิบัติคือกัน เฮ็ดจั่งใดจั่งจะอยู่รอดในพระพุทธศาสนา อยู่รอดในพระธรรมวินัยนี่ นี่ครูบาอาจารย์เพิ่นเฮ็ด เพิ่นอดกลั้นอดทนคือกันเนาะ ต่อสู้กับความรู้สึกต่างๆ สำคัญเด้แม่ออก ความรู้สึกต่างๆ มันจะแล่นเข้ามา เฮาจะสู้กับมันได้บ่ ความรู้สึกทั้งโลภทั้งโกรธทั้งหลง ที่มันสัญจรเข้ามายำยีสีไฟจิตใจของเฮาเนี่ย เฮาจะต่อสู้กับมันจั่งใด จิตใจของเฮาเนี่ย เข้าวัดเข้าวามาหลายฟ้าหลายปีมาดน เข้าไปวัด เห็นดินเห็นต้นไม้ ยังบ่แม่นเห็นวัดเด้ วัดต้องฮู้จักวัดกาย วัดจิต วัดใจของเจ้าของ เข้ามาวัดเนี่ย มาวัดกายวัดจิตวัดใจของเจ้าของแต่ละมื้อแต่ละเว็นแต่ละปี มาฝึกความอดความทน มาฝึกเบิ่งจิตเบิ่งใจของเจ้าของ ตัวเบิ่งลมหายใจ อานาปานสติ เบิ่งลมหายใจเข้าออก เวลาไปกระทบกระเทือน เฮาก็จะเอาสิ่งเหล่านี้ล่ะเอาไปใช้ แม่ออก มีดมันบ่ฝน มีดมันบ่ลับ มันก็บ่คมนะ สิเอาไปตัดไม้ตัดไหล มันก็เป็นมีดปี้ซื่อๆ มันก็บ่มีคม จิตใจของเฮาคือกัน คันบ่ได้ผ่านการฝึก การหัด การเจริญเมตตาภาวนา บ่ได้แผ่เมตตา บ่ได้รับ ก็บ่สามารถที่จะไปตัดสินปัญหาชีวิตได้เด้ นั่นหลักธรรมคำสอนของพระพุทธเจ้านี่เพิ่นสอนเรื่องนี้เด้ แม่ออก ผู้ที่มีปัญญาหลาย ผู้ที่ผ่านการฝึก การหัด การประพฤติ การปฏิบัติดีแล้ว สามารถที่จะน้อมนำไปเอาไปใช้ในชีวิตประจำวัน เอาไปตัดสินปัญหาเฮาได้ โดยใคร่ครวญ บ่ได้ผิดกับกฎหมาย บ่ได้ผิดกับศีลธรรม เอาสิ่งเหล่านั้นล่ะไปตัดสินสำหรับลูกตายเสีย เมียตายจากก็บ่ได้เสียจิตเสียใจจนเกินไป เวลาประสบเหตุเพศภัยเกิดขึ้นกับเฮา เฮาก็จะเอาสิ่งเหล่านั้นน่ะไปตัดสินเฮา จนกระทั่งสิ้นชีพดับขันธ์ แม่ออก สองคนพาไป บาปกับบุญ บาปกับบุญที่จะพาเฮาไป อันใดแล้วมันจะหลายกว่าหมู่ มันสิไปทางใดล่ะบัดเนี่ย มันสิไปทางบาปหรือจะไปทางบุญ ก็อยู่ที่เฮาเลือกเอาล่ะ แม่ออก อยู่ที่เฮาประพฤติปฏิบัติเอา สั่งสมไว้ตั้งแต่เดี๋ยวนี้ล่ะ เฮ็ดเอา ทำเอาซั่นแหล้ว ประพฤติปฏิบัติเอา เลือกเอา น้อมนำเอา บุญยามเช้าตักบาตรจังหัน บุญกลางวันให้แต่งเพลค่อยค่ำ บุญยามค่ำเข้าวัดฟังธรรม คือเฮาเฮ็ดอยู่นี่อาจจะบ่ประจำ บางครั้งบางคราเฮาก็มาเอา แล้วก็ดึงเอาวัดเอาวาของเฮาไปไว้ในบ้าน ไปวัดจิตวัดใจของเฮา พอวัดจิตวัดใจของเฮาเสร็จสรรพเรียบร้อยแล้ว มันก็จะกลายเป็นบุญที่กองโต สั่งสมไว้ สะสมไว้ เปรียบเสมือนเงินหลาย คันมีเงินหลายแล้วก็สามารถที่จะไปซื้อที่ซื้อทาง ไปขยับขยายกิจการหยังต่างๆ ได้ บุญก็คือการสั่งสมไว้ ระลึกนึกถึงยามใดก็ภูมิจิตภูมิใจ อันเขาเอิ้นว่าบุญกุศลที่เฮาเฮ็ดเฮาสร้างไว้ ถึงมันบ่ปรารถนาแต่มันก็เป็นไป แม่นบ่ปรารถนา นั่นบุญคือดีที่สุด คือทำบุญสุนทาน สั่งสมไว้โดยที่บ่คิดบ่หวังอิหยังมาก เปรียบเสมือนเหยียบเอาเงินใส่ตู้บริจาคไป เอาเงินใส่ในตู้กระปุกออมสินไว้ บ่ได้คิดหยังหลายว่าสิเอาไปใช้หั้นใช้นี่ ลืมวางลืมคาวไป มันอาจสิเป็นเงินก้อนโต อาจจะมาเป็นเงินหลักให้เฮาได้ก็ต่อไป ฉันใดก็ฉันนั้น บุญที่เฮาสั่งสมไว้คือกัน สั่งสมไว้ทีละนิดทีละน้อย บางเทื่อลืมครั้งลืมคราวไป ส่งผลดลบันดาลให้เฮาก็มี ส่งผลดลบันดาลให้เฮาเป็นไปต่างๆ เป็นบุญเป็นกุศลที่จะมาหนุนเฮา สุดท้ายเด้อ แม่ออกเด้อ วันที่ 4 วันที่ 5 ประชาสัมพันธ์บอกพี่บอกน้อง วันที่ 4 ก็มื้อโฮม มื้ออื่นนี่ล่ะ แล้วทั้งพี่โฮมไปพุ้นเด้อ แม่ออกเด้อ ไปกินข้าวต้มนำกัน วันที่ 4 วันที่ 5 ทอด เป็นบุญวัดป่าภูผาแดงคือกันนี่ล่ะ ทอดผ้าป่าหางกฐิน สืบเนื่องจากพระครูเฮานี่ล่ะ เพิ่นพาเฮ็ดมาตั้งแต่แรกเริ่มเดิมที แรกเริ่มเดิมทีก็พาแม่ออกไป วัดศรีอุดมวงศ์ก็รถคันเขียวห่างๆ แม่ออก มานี่ล่ะแม่ออก คน 18 คนแม่ออก ซ้อนกันมา มานี่คักๆ นะเนี่ย ลัดออกมาจากบ้านไซขาว ลัดมานี่ล่ะ ตกหลุมตกร่องมานี่ล่ะ โอ้ย มาเห็นแล้วก็แม่ออกก็ใจเอาจังในช่วงนั้นนะ หากบ่มีรถพาเพิ่นมา พาเพิ่นมานี่ มาฮอดนี่ล่ะ บัดนี้เห็นครูบาอาจารย์เพิ่นเห็น ไปร่วมงานร่วมการเพิ่น แม่ออกบ่จักซ้อนหน้าซ้อนหลังเต็มอะยะอยู่ เดี๋ยวก็บุญบ้านนั่น เดี๋ยวก็บุญบ้านนี่ ก็ครูบาอาจารย์เพิ่นก็ว่า เอาหาใหม่หาจักคันซะ ว่าซั่นว่า เพิ่นก็เลยจัดผ้าป่าให้ ก็เลยได้รถคันนี้ล่ะ ก็เลยมา ผัดมีซะแท้ก็ผัดบ่มาขี่นำพ่อปานใดล่ะ แม่ออกนี่ก็ได้ ชวนไปทางใดก็ปานแก่ขาเต่าแล้ว เดี๋ยวนี้ก็ได้ แล้วเป็นทรงยากๆ ขึ้น บ่คือแต่ก่อนปานใด คือจักเป็นแนวใดคือกันล่ะ เพราะว่าไปบุญบ้านใดได้เอิ้นเอาอยู่ว่าซั่น เลาะหาเอาอยู่ ยังเพิ่นนั่นก็ยังบ่ค่อยมี แต่ก่อนเพิ่นมาเอิ้นเฮาเด้ เพิ่นมาเอิ้นเฮา นี่ล่ะก็เลยแรกเริ่มเดิมทีก็เลยเป็นมาจังซี่ล่ะ ว่าสิเฮ็ดห้องน้ำห้องสุขาสงฆ์ ครูบาอาจารย์เพิ่นไปได้หลายแล้ว ว่ามีห้องน้ำพระ ห้องน้ำโยมก็พอได้ใช้อยู่ดอก แต่ว่าห้องน้ำพระนี่บ่มี บ่หลายดอก ประมาณห้าห้องนี่ล่ะ กำลังปราบที่ปราบทางอยู่ เฮ็ดอันนี้ได้น้อยได้หลายก็คงจะได้เฮ็ดห้องน้ำห้องสุขาไว้ ปีต่อๆ ไป ไปเอาบุญเอางานวัดป่าภูผาแดง ครูบาอาจารย์ก็จะได้สะดวกสำบายนะ เอา สุดท้ายท้ายสุดเด้อ บ่อนได้ผิดพลาดพลั้ง บ่แม่นของธรรม ให้ท่านไล่ลืมเสีย อย่าจำเอาไว้ บ่อนได้เป็นธรรมแท้ของจริง ยังจำจื่อ คือดังเฮากินหมากไม้ ขนุนหมี่ม่วงมัน เขาหากกินแต่เนื้อ เหลือแต่ทั้งใน บ่ได้กินทั้งหมด เปลือกมันเอาถิ่ม ฉันใดก็ฉันนั้น มื้อนี้มาเว้ามาจา บ่ได้มาเทศน์เด้แม่ออก มาเว้าซื่อๆ มาแลกเปลี่ยนความคิดเห็น มาเสนอแนะในประสบการณ์ ที่ได้ยินได้ฟังมา มาเว้ามาจาสู่บรรดาศรัทธาญาติโยม ครูบาอาจารย์หลายรูปหลายองค์ อันใดที่มันถูกก็จั่งค่อยน้อมนำไปประพฤติ น้อมนำไปปฏิบัติ อันใดบ่แม่นก็ถิ่มไปหน้าธรรมาสน์นี่เด้อ ขออำนวยอวยพรบรรดาสาธุชนคนดีทั้งหลายที่มาร่วม มาฟังเทศน์ฟังธรรมเจริญเมตตาในมื้อนี้ ก็ขอให้มีแต่ความสุขความเจริญ นึกสิ่งหนึ่งประการใดขอให้สมความมุ่งมั่นปรารถนา มีดวงตาเห็นธรรม เจริญยิ่งด้วยลาภยศสรรเสริญสุขทุกท่านทุกคนเทอญ